ไหนดูสิ เป็นไร ไม่มี บัดนี้พี่น้อง ข้อยก็งึดพวกคอมเมนต์ ข้อยงึดได้ อย่าสมมาเว้าว่าเป็น FC ข้อยนะ เออ ไอ้คนที่มันเม้นแบบ บ่คือคนเม้นนะ เออ อันนี้ก็ขอโทษขออภัยหลายๆ เด้อทุกผู้ทุกคน ข้อยไปเห็น ไปเล่นเฮือนนางหลาว่าข้อยบ่มีหม่องไป ข้อยไปเล่นนะเด้อ ข้อยสิบอกเลย เอ้ยน้องข้อยนะคืนดีกันแต่เฮิงแล้ว บ่แม่นเพิ่งว่า เออ บ่มีหม่องไป แล้วไปเล่น ข้อยไปหั่นนางหลาบ่ได้มีหยังให้ข้อย นางหลาบ่ได้มีผลประโยชน์หยังกับข้อย เด้อ ข้อยไปเล่นก็ว่าเอื้อย บ่อายเนาะ สิอายเฮ็ดหยัง มันเอื้อยน้องข้อย มันบ่แม่นคนอื่น เออ เป็นหยังข้อยสิอาย ถ้าเป็นคนอื่นน่ะข้อยบ่ไปแท้ เอื้อยน้องข้อยเอง ไม่อายเนาะ เวลานั้นให้เขายกขันห้าขอโทษ ยกขันห้าขอโทษน่ะเป็นนางคิง บ่แม่นแม่ลาวเด้ นางคิงได้ยกขันห้าขอโทษน้าสาว ขอโทษแม่เฒ่า แม่ลาวก็ขอโทษอีแม่ มันสิเกี่ยวหยังกันกับอันนางหลาที่มันยกขันห้าอันขอโทษข้อย เป็นบ้าบ่ เออ แล้วก็เว้าในส่วนของลูกลาว แล้วเว้าในส่วนของลาว เออ นะ เอาข้อยบอกไปเด้ ว่าพวกพี่น้องกันน่ะก็คือพี่น้อง สายเลือดมันก็ตัดกันบ่ขาด ปล่อยให้เวลามันเยียวยาเด้อพี่น้องเด้อ เออ มันตัดกันบ่ขาดเด้อน้อง กันต่อให้ผิดกันปานใดมันก็ตัดกันบ่ขาด คนอื่นก็คือคนอื่น ข้อยสิบอกไว้ให้ คนอื่นน่ะเขามีแต่ยุให้ผิดกันหั่นแหละ บ่อยากให้เล่นนำกัน ข้อยไปเล่นนำนางหลา นางหลาบ่ได้มีเงินให้ข้อยนะ เออ เล่นก็ว่าเอื้อย เออ ข้อยมีหยังข้อยก็เอาไปให้นาง ข้อยมีหยังข้อยก็เอาไปให้ลาว โอ้ ข้อยไปหมู่บ้านเงินข้อยไป ไปพ้อลาวพอดีก็เลย เออ อัน มันเอ้ยว่าได้ปลามา ลาบว่ะ กินลาบปลาเด้อว่ะ พอดีพี่อ้ายมึงไปหว่านแหมา ก็เลยย่างเข้าไปเล่น ผัวข้อยบ่ได้ไปดอก ข้อยบ่ได้มาห้อง ก็เลยโทรบอกผัวข้อยมาหาข้อยอยู่หั่น นะ มันบ่แม่นว่าบ่มีหม่องไป มันแม่นบ่อเงินบ่อทองอยู่นะหั่นนะ จั่งสิไปบ่ได้ อ่ะ คือกันกับแม่มอนกับอีแม่และลูกลาว เออ ต่อให้เขาด่าเขาปล่อยลาวปานใดก็คือข้อยนะ เขาให้ลาวปานใดลาวก็ให้อภัยกับลูกลาว คือลาวด่าข้อยนั่นแหละ ลาวด่าข้อยคือหมูคือหมานี่ ลาวก็แม่ข้อย สิว่าแนวใดซะ บ่อายติ ซ่างบ่อายเนาะ เออ เป็นเหมือนช่องแฉเขาทำนายว่า โอ้ย มันสิทำนายไป มันก็ทำนายถูกต้องอยู่แล้ว แล้วมันเป็นพี่เป็นน้องกัน เออ มันบ่แม่นทำนายกับคนอื่น ก็ลองทำนายกับตัวมันเองว่าข้อยสิถูกต้องกับช่องแฉบ่ มันเป็นไปบ่ได้ ว่าซั่นซะ เออ มื้อหน้ามื้อในมึงมากราบตีนกูเด้ออีคางคก เออ มึงมากราบตีน FC ทุกคนเด้อ มันเป็นไปบ่ได้นะ เว้าตามความเป็นจริงโลดนะ มึงสิทำนายโลด มึงทำนายฮอดมื้อมึงพู้นแหละ ฮอดมื้อมึงตุยพู้นล่ะ เออ มึงก็ทำนายบ่ถูกดอกนะฮะ แต่มึงสิทำนายใส่พี่ใส่น้อง เออ สักวันมันก็ต้องคืนดีกัน สักวันมันต้องเว้ากัน แม่นถูกต้อง มึงสิทำนายอีก 10 รอบ มันก็ถืกอีก 10 รอบ เอ้ย ไอ้น้องกัน นะ บ่ได้มีผลประโยชน์หยัง นางหลาเลยมาเงินมาซอยเหลือข้อย เด้อ ข้อยไปเล่นก็ว่า เออ เห็นเอื้อย มันก็สิเป็นอีหยัง แต่มันก็ยังย่างมาเล่นนำข้อย เออ เพียงแต่บ่ได้ถ่ายคลิป นี่แหละคนอื่นเขามามองข้อยว่า เออ รังแกหลาน รังแกเอื้อย ด่าเอื้อย ไปไล่ไปตีกัน อย่าเว้าใส่ร้าย คลิปมันก็มีให้เห็นอยู่ ไปตีกันอยู่ไส ไปตีกัน ไปด่าเขา ไปตีที่บ้านเขา ไปตะโกนด่าเขาในบ้านเขา กูตะโกนด่าอีหยัง สูอย่าใส่ร้าย เออ ด่าแบบใด ใส่คำแบบใด เอาไปด่าเอื้อยด่าหลานน่ะ กูบอกมึงมานี่ มึงมานี่ เออ มึงมาเว้ากัน มาคุยกันนะ ผู้ใหญ่มาคุยกัน อันนี้ว่าพูดอดีตที่ผ่านมาดอกพี่น้อง ในเมื่อมันเว้ามาแล้วก็สิเว้าซะ มาใส่ร้ายใส่ไฟข้อย เออ เอื้อยน้องเขามาเล่นนำกันมันสิเป็นหยัง สูมันเป็นคนอื่น เออ ถ้าเกิดเอื้อยน้องเขาตุยนะผู้ใด สูบ่เป็นคนถึงก่อนคนแรกบ่ เอื้อยน้อง ที่ได้กับเอื้อยน้อง สิบอกไว้ให้ เออ ว่าพี่กับน้องอยู่นำกันมันก็ส่ำคือกันกับผัวกับเมียลิ้นกับฟันนั่นแหละ บาป ว่าซั่นซะ ทุกคนมันก็มีความดีเบิดแต่ละคน ความชั่วมันก็มีเบิด มันบ่แม่นว่าสิมีแต่กูชั่ว เอาพู้นพี่พู้นน้องนะ เออ ทุกคนมันก็ต้องพึ่งพาซึ่งกันและกัน มะนาวไม่ออกไปนะ มึงก็ได้พึ่งกู กูก็ได้พึ่งมึง อันสิว่าว่ามึงบ่ได้พึ่งกู กูบ่ได้พึ่งมึง อันอย่าเว้าเถอะ มันบ่แม่นอันนะ เว้าแนวใดก็บ่แม่น ต่างคนมันก็ต่างช่วยเหลือซึ่งกันและกัน เวลาทุกข์ยาก เวลาลำบาก ท่านสิว่าพี่กับน้องบ่ เออ เอื้อยน้องกันก็ต้องได้พึ่งกัน ถ้าสิเว้าบ่ได้พึ่งเลยนี่ ป๊าดโธ่ กูสิบ่กล้าเว้าเด้อ กูย้านบาป กูบอกไว้เลย กูบ่กล้าเว้าใส่พี่ใส่น้อง ว่ากูบ่เคยได้พึ่งพี่พึ่งน้อง กูบ่กล้าเว้า กูได้พึ่งพี่น้องกูน่ะ เออ แต่ว่าพี่น้องสิว่าบ่ได้พึ่งกูนี่แบบก็บ่ได้นะ มันบาป ว่าซั่นซะ มันสิบาป เว้าได้หรือเว้าสะใจเจ้าของนะ นี่ก็สิไปเล่นนี่ได้หน่อไม้มาสองหน่อบักใหญ่ สิเอาไปแกงพุ้น เอาให้นางหลานอน พี่เลี้ยงลาวซื้อให้นางหลากิโลหนึ่ง ข้อยโลหนึ่ง ของข้อยข้อยสิแกงให้นางหลา แล้วสิเฮ็ดหยังก็เฮ็ดกับผัวลาว สิไปนั่งเล่นนี่พุ้นแหละ มันฮ้อน เพราะว่าเฮือนมันตรงข้ามกันนี่ ไปวุ่นวายกับเขา เขาอยู่ของเขาแล้ว ไปวุ่นวาย มันบ่มีไผวุ่นวาย มีแต่พวกมึงที่คอมเมนต์น่ะมาวุ่นวายกับกูนี่ นะ กูสิไปไสหรือกูสิไปสแต็กทางใดหรือกูสิไปทางใด สูก็มาวุ่นวายกับกู แม่นสิแม่นเงินกูซื้อหรือบ่แม่นเงินกูซื้อ สูก็มาวุ่นวายกับครอบครัวกูนี่ สิบอกไว้ให้ซะ เออ กูนี่บ่เคยไปยุ่งวุ่นวายกับพวกมึงเลยนะ ถ้าสิเว้าแล้วนะ นี่ FC เอ้ย มนเอ้ย อย่าไปตอบ FC เด้อ เนี่ยเขาก็มาเบิ่งเฮา โอ้ย แม่นมันบ่มาด่าข่อย มันก็เบิ่ง มันอยากฮู้จักความคืบหน้าของข่อยว่ามื้อนี้ข่อยสแต็กหยัง มื้อนี้ข่อยไปไส มื้อนี้ข่อยเฮ็ดหยัง มื้อนี้ข่อยกินหยัง มื้อนี้ข่อยสิไปอาศัยไผอีก มื้อนี้ข่อยสิไปยืมเงินไผอีก มันสาระแน ช่องแชร์ มันช่องสาระแน เจ้าบ่ฮู้จัก ช่องเอาดีเข้าตัวช่วยคนอื่น เจ้าบ่ฮู้ติ สักวันนรกมันก็สิกินกระบาลหัวมัน ช่องแชร์น่ะเด้ ช่องแชร์ข่าวมั่วนะ เออ ช่องแชร์ข่าวมั่ว เจ้าบ่ฮู้จักตินะ เออ ช่องปากปลาแดก ช่องสาระแน นั่นแหละ เออ เสือกเรื่องของคนอื่น แต่บ่เสือกเรื่องของเจ้าของ ตัวเองนี่ดีเบิด มีไผฮู้ประวัติ ว่าซั่นซะ คนดีเขาบ่มานั่งประกาศด่าคน จับกุมด่าคนปานนั้นดอก อย่ามาว่า โอ๊ย กูปากดี มึงปากดีตามเคย กูก็คือเก่ากูหั่นแหละ คนผู้เก่า ด่ามากูก็ด่ากลับหั่นแหละ แต่สูสิมาบอกกูบ่ให้เล่นนำพี่นำน้อง มันเป็นไปบ่ได้ดอก เอ้ยน้องกู เฮ็ดได้กูก็เอาพี่เอาน้องกู กูบ่เอาสูดอก สิบอกไว้ให้ซะเด้อ เออ FC คนใดดีๆ เข้าใจก็คือ โอ้ย ขอบคุณหลายๆ ไปซื้อก้อนก็ลืมเลย โอ้ย ข้อยใส่เลยเด้อตัวนั้นน่ะ เงินยังมาให้ตกใจว่าเงินยังสิทัน แต่ว่าซื้อก้อนจะได้ซื้อเพราะ เออ แต่เงินข้อยก็ลืมเงินนั้นตอนนั้นน่ะ ข้อยจื่อแล้ว หลักล้านน่ะข้อยบ่ลืมนะ แม่นบ่ หลัก 500,000 กับหลักล้าน ลืมเงินข้อยก็บ่ลืม ยืมในล้านหนึ่ง ข้อยจื่อแล้ว สิให้ดอก 30 สิให้ดีบ่ดอก ให้อีหลี ให้สิ หักโลด หักเอาก่อนเลย 30 น่ะ 300,000 น่ะ 300,000 30 บาท แม่นบ่ 30 เปอร์เซ็นต์บ่ มันให้นี่ 30 โอนตังค์ดีๆ ได้ 30 เปอร์เซ็นต์ บ่แม่น 30 เปอร์เซ็นต์ เอ้า เมื่อกี้นี่พี่น้อง เออ ว่าซั่น ให้อีหลีบ่ เออ ว่าสิ มาน่ะ คิดว่าดอก 30 เปอร์เซ็นต์ เจ้าให้ดอก 30 เปอร์เซ็นต์ เออ เอามา เอามาเลย สิให้ดอก ล้านหนึ่ง 3 แสน เอามานับมาล้านหนึ่ง หักเลย หักเลย 3 แสนน่ะ เจ้าให้เราแต่ 7 แสน ให้ข้อยแต่ 7 แสน เจ้าหักเอาเลย เอามาแต่ 7 แสน มันจะแตกเงินในการเราไปแตกแลกเอาเลยแหละ เออ มาใบพันเจ้าน่ะ เอามา พอดี 1,000 แล้วข้อยก็ให้เจ้า 300 เจ้าสิยืมอีหลีบ่นี่ อีหลี เจ้ามีเงินอีหลี บ่ บ่มีอีหลีแม่เอ้ย เอาอีหลีแล้ว ฉันก็สิยืมเจ้าบ่นี่นะ ข้อยสิยืมเจ้าบ่ เอาเลย ลูกหลานเจ้าจงกิน ข้อยเอาเจ้า 30 เปอร์เซ็นต์ เออ 300 ข้อยให้เจ้า เจ้าหักเลย 300 เนาะ แม่น มาแล้ว 30 เปอร์เซ็นต์ 3 แสน เออ 3 แสน ล้านหนึ่งเจ้าก็หักเอา เจ้าก็หักเอาเลย เอาดอกเลย ไปเราใส่ เจ้าใส่แต่ล้านเดียว ดอกเราให้ก่อน ข้อยให้อีก 30 เปอร์เซ็นต์ พุ้น เจ้าไปแลกไปเจ้าเอามาให้ข้อยใบ เออ โดยเอามา 1,000 ก็เกือบได้ เจ้าก็ตื่มใส่ละ 1,000 ยังอีก 16,000 เจ้าก็ตื่มละ 16,000 1,000 กับ 16,000 แม่นความ เป็นอัน 7 แสน เจ้าตื่มใส่อีก 16,000 เป็น 7 แสน คันคนอื่นเขาบ่ให้ 30 เปอร์เซ็นต์ อันนี้แม่เจ้าของต่างให้ลาวพี่น้อง ฮะ โอ้ ต้องมีแนบไว้ทางพุ้นอีกได้ โอ้ ยายหมอนี่สำคัญเด้อ สำคัญอีหลีอันนี้ 16,000 680,000 เออ อีก 16,000 เป็น 7 แสน เออ บัดเจ้าหักไปได้ดอกอ่ะ แล้วเราหักให้ไป แต่นางอ้นหลาย ปฏิว่าเป็นช่องนางอ้นน้อยซะเลยนะ อ่ะ ให้ถ่ายหน้าไปนี่ ก็ไปก็ อันนี้เจ้าของช่องนำ เดี๋ยวสิว่าถ่ายแต่น้อง เพิ่นบ่ได้อบผิวอบพรรณ เดี๋ยวนี้แหละ เขาเลยเขานางอ้น หน้าดำเขาดำเขา ลูกก็ได้นะ ว่าได้เนาะ ได้ก็ดูแลนี่ได้ เวลาเขาเบื่อเขาได้อ้นเลย บ่พร้อมได้ ดูแลจักหน่อยนึง เห็นว่าทำไมเขาบ่ได้แต่งโอเวอร์ แต่งธรรมดาเนาะพี่น้อง ยามมันตอนเช้าก็อายุอันเนี้ยนี่ก็บ่ว่ากันเด้อนี่ มันเย็นเนาะ ใส่แนวนี้เนาะแม่เนาะ มันเย็นนี่ เสื้อนักคนให้ข่อยนี่ มันก็สินุ่งลูกมันให้นี่ นี่ มันซื้อ 30,000 กีบ เออ มันก็นุ่งนี่ มันก็ไปปกล้างมืออีกเวลาขับรถนี่ ล้างมือก็บ่ดำนี่ ข่อยใส่คือว่าใหญ่โพดนะ นี่ นี่ ดื้อ มือก็ใส่เว้นของมือเลย ซื้อมาตลอดถุงมือ ไอ้ก็เก็บไว้ให้กินแล้ว ตำปนกันกับอันข้าวปุ้นบ่อ้น โอ้ นะ ตำปนกับข้าวปุ้นชีวิตเขา เออ ในตัว ผักสลัดก็มี ผักสลัดปลูกเอง เจ้าปลูกเลย สิหว่านผักอันขมอันนี้ ไปกินของเขา เอาของกูส่ำของกูบ่มี นั่นแหละ นะ กูให้ส่ำสิให้ได้ เวลากูบ่มี แต่เวลากูมีกูเต็มที่กับพี่กับน้องนี่ กูบ่ขี้ถี่ บ่ได้ว่าแต่กับพี่กับน้อง กับเพื่อนกับฝูงคือกัน กับ FC คือกัน ที่ผ่านมานะ เพราะว่ามาขอเงินยืมเงินขอได้ก็ส่ำได้ ก็บ่เคยให้คืน นะ จักขี้ตั๋วบ่ขี้ตั๋วมาหลอกเอาเงินก็ให้ ก็สิว่าเจ้าของโง่ก็ อ่ะ โง่ไปก็บ่เป็นหยัง เฮาให้ด้วยใจ เฮาเต็มใจให้เขา เวลาเฮามีอันนี้ บ่ต้องมารื้อฟื้น บ่ต้องมาเว้าเรื่องอดีตว่า โอ้ย กูเคยช่วยเหลือมึง มาทวงบุญคุณน่ะ อย่าเถอะ แล้วก็อย่ามาเว้าเถอะว่าข่อยหาทวงบุญคุณผู้นั้นผู้นี้นะ ข่อยบ่เคยทวงบุญคุณ ทวงไปแล้วก็ส่ำทวงหมาเนี่ย บ่ได้คืนดอก บ่มีประโยชน์ เพราะฉะนั้นบ่ทวงซะดีกว่า เว้าไปก็ส่ำนั่นแหละ แค่เว้าซื่อๆ ลมปากซื่อๆ ถ้าทวงปุ๊บเขาคืนให้ปั๊บนี่คืออยู่ เออ เป็นตาเว้าซื่อกูอยู่ เอ้ยน้องกันฮักกันแพงกัน ไปด่าเขาถึงบ้าน ไปให้เขาขอโทษขอขมา เอ้า ขอโทษขอขมา เขาก็ขอโทษแม่เขานะ อ่ะ นางคิงเราก็ต้องขอโทษ เพราะเขาเป็นน้าสาวมัน ข่อยบ่ได้เป็นน้องมัน เออ มันเว้าให้น้าสาว มันก็ต้องขอโทษให้น้าสาวอันนี้ บักคิงเขาก็ว่ามันปกติ มันมาเล่นคู่มื้อแถวนี้ มันขี่รถมา คิงมาหยัง มาเล่นนำหมู่เฮา พาหมู่ เออ ผัวเมียผิดกันก็ดีกันคืนกันหั่นแหละ สิบอกไว้ให้ซะ มันบ่ต่างกันกับลิ้นกับฟันดอก เออ คนเฮาถ้ามันเข้าใจกันมันก็บ่มีปัญหา เพราะพื้นพี่พื้นน้องนะ ข้าแต่อีโก้สูง ข้าแต่ว่าตัวเองดี ตัวเองเด่น ตัวเองคักกว่าคนอื่นนะ มันบ่แม่นเด้อ สิบอกให้ คนเฮามันก็ต้องฮักกันแพงกัน